이성호씨 머리를 감쌀 정도인가요? 언제 더 가죠? 저 몰라요. 몰라요. 저번에 친구랑 갔단 말이야. 그 속옷 사러 갔는데 친구가 거기에 속옷에다가 자기 얼굴 넣어본 적 있었어. 빤스. 그러긴 했었어요. 네. 저는 지이긴 하네. 나도 그래. 나도 나는 밥그릇보다 그래. 속옷이 더 큰 거 같아. 밥그릇보다 속옷이 더 커야지. 여자가 밥그릇보다 속옷이 커야지. 여자가 밥그릇보다 속옷이 더가 안 크면은 어디다 써? 어디다 써? 어디다 써? 여자가 밥그릇보다 속옷이 더 안 크면 어디다 써? 어디다 써? 여자가 밥그릇보다 속옷이 커야지. 하지. 온나가 야마카시 구구르마다기 키워와너라. 온나는 커. 여기 오너라 안녕 온나놓고 식구금 안 걸어놨어요? 식구금 걸어놨습니다. 식구금 걸어놨어요. 식구금 안 걸어놨으면 선생님 집에 안 들어가요.